환절기마다 코막힘과 재채기로 고생하시는 분들 많으시죠? 오늘은 지긋지긋한 비염 증상 완화에 도움이 되는 차에 대해 알려드리겠습니다. 비염은 코 점막에 염증이 생기는 질환인데요. 녹차의 카테킨, 생강의 진저롤처럼 차에 들어있는 특정 성분들이 염증을 가라앉히는 데 도움을 줍니다. 따뜻한 차를 마시는 것만으로도 건조한 코 점막의 습도를 높여줘서 증상을 완화할 수 있어요. 코막힘이 심하시다면 코 점막의 붓기를 가라앉혀주는 신이와차나 유금피차가 좋습니다. 코나무라고 불리는 느릅나무 뿌리껍질인 유금피는 특히 코 질환에 효과적이라고 해요. 재채기와 콧물이 멈추지 않는다면 면역력을 높여주는 생강차와 알레르기 반응을 억제하는 작두콩차를 추천합니다. 특히 작두콩의 히스티딘 성분은 콧물과 재채기 완화에 탁월하다고 알려져 있습니다. 집에서 쉽게 구할 수 있는 허브차도 좋은데요. 생강에 레몬을 넣은 생강레몬차나 항염 작용을 하는 카모마일차도 도움이 됩니다. 시원한 향으로 코를 뚫어주는 민트차도 좋습니다. 마지막으로 전문가들이 가장 추천하는 최고의 조합을 알려드릴게요. 바로 신이와 유금피, 생강, 감초를 함께 끓인 차인데요. 코막힘과 염증 완화, 면역력 강화에 탁월한 효과를 볼 수 있습니다. 하지만 차는 어디까지나 보조적인 수단이라는 점 꼭 기억해주세요. 만성질환이 있거나 특정 약을 복용 중이시라면 반드시 전문가와 상의 후에 섭취하시길 바랍니다. 더 많은 정보를 원하신다면 중장년층을 위한 실속정보백서 지금 바로 인터넷 검색창에 알짜르이정석을 입력해보세요.